ជាបន្តទៅទីនេះនាងខ្ញុំសូមជូននីតិហោរាសាស្ត្រប្រចាំថ្ងៃសុក្រទី16ខែកក្កដាឆ្នាំ2021សម្រាប់ឆ្នាំជាដំបូងនេះគឺឆ្នាំជូតលោកអ្នកដែលកើតឆ្នាំជូតដួងរាសីថ្ងៃនេះឡើងខ្ពស់ត្រដែតកាសរស់នៅលោកអ្នកកើតឆ្នាំជូតដំណើរជីវិតជួបនៅលើកំណាត់ផ្លូវរដូវប្រដប់បន្តិចចាប់តាំងពីខែមិថុនាមកសម្រាប់ឈានមកដល់ខែកក្កដានេះក៏ពុំមានអ្វីដែលល្អប្រសើរនៅឡើយដែរសម្រាប់រឿងតខ្លួននោះក៏មានជួបនៅឧបសគ្គនិងរឿងរ៉ាវជាច្រើនកិច្ចការងារនៅក្នុងថ្ងៃនេះផ្ដល់ផលល្អសម្រាប់លោកអ្នកចុះប្រកបការងារឬចាប់ផ្ដើមដំណើរការក្នុងរឿងរ៉ាវសំខាន់អ្វីមួយផងការធ្វើចំនួនសម្រាប់លោកអ្នកប្រកបរបររកស៊ីជួញដូរក្នុងថ្ងៃនេះវិញបើលោកអ្នកចង់បើកហាងថ្មីឬចង់ប្រកបចំនួនអ្វីមួយជាឱកាសល្អប្រពៃហើយបញ្ហាស្នេហាសម្ព័ន្ធភាពស្នេហាប្រុសស្រីមានការស្រស់ស្រាយហើយបើមានបញ្ហាល្អកកផ្លូវចិត្តចំពោះគ្នាក៏បានផ្លាស់ប្ដូរមកផ្អែមល្ហែមវិញដែរឆ្នាំឆ្លូវសម្រាប់លោកអ្នកដែលកើតឆ្នាំឆ្លូវរាសីថ្ងៃនេះឡើងខ្ពស់ត្រដែតការរស់នៅនៅក្នុងថ្ងៃនេះដួងរាសីរបស់លោកអ្នកនៅតែខ្ពស់ត្រដែតដដែលទេម្ល៉េះហើយផ្ដល់ផលល្អក្នុងការបង្កើតកិច្ចការសំខាន់សំខាន់ណាមួយពីព្រោះថាតែងនឹងហុចផលមកវិញក្រាន់គប់បំណងយ៉ាងណាក្ដីបើលោកអ្នកដំអក់រងចាំដល់ពេលក្រោយឃើញថានឹងជួបនៅផលវិបាកជាងនេះជាក់ជាពុំខានកិច្ចការងារការប្រកបការងារមានភាពរលូនល្អគួរសមពលគឺពុំមានឧបសគ្គអ្វីមករារាំងបិទបាំងនាំជួបការលំបាកក្នុងការដោះស្រាយនោះឡើយការធ្វើចំនួនអ្នកប្រកបរបររកស៊ីជួញដូរបើចង់រកស៊ីចូលហ៊ុនជាមួយអ្នកដទៃមិនគួរប្រសើរទេប៉ុន្តែបើចង់បោះទុនតូចធំសម្រាប់ខ្លួនឯងវិញនោះឃើញថាគួរប្រសើរជាងបញ្ហាស្នេហាសម្ព័ន្ធភាពស្នេហាប្រុសស្រីបើពុំទាន់មានគូគប់អាចនឹងមានក្រុមមនុស្សចាប់អារម្មណ៍ហើយបើចង់ទំនាក់ទំនងស្នេហាថ្មីថ្មោងតែងាយឆាប់យល់ចិត្តគ្នាផងឆ្នាំខាលលោកអ្នកកើតឆ្នាំខាលរាសីថ្ងៃនេះស្រុតចុះការរស់នៅក្នុងថ្ងៃនេះបើលោកអ្នកមានអ្វីមួយក្រុងទុកឬបំរុងចោះចាទៅកាន់ក្រុមមនុស្សគុំសង្ឃឹមពេកពីព្រោះថាការខកបំណងនិងការមិនចោះសំរងគ្នានោះឃើញថាមានខ្ពស់ជាងសពមួយដងកិច្ចការងារការប្រកបការងារពុំអាចយកចិត្តឆេវឆាវដាក់មុខបានទេប្រយ័ត្នកើតរឿងរ៉ាវធំដោយប្រការណាមួយការធ្វើចំនួនបើជាអ្នកប្រកបរបររកស៊ីជួញដូរវិញនោះទោះជួញទីចិត្តឆ្ងាយការរកផលកម្រៃជួបការលំបាកហើយពិសេសការជួញចិត្តឲ្យប្រយ័ត្នចំនួនពីវាថែមទៀតបញ្ហាស្នេហារីឯបញ្ហាប្រុសស្រីដែលមិនទាន់មានគូគប់គុំឃើញភ្លាមស្រឡាញ់ភ្នែកប្រយ័ត្នជួបរឿងកម្មក្រាស់នៅពេលក្រោយឆ្នាំថោះសម្រាប់លោកអ្នកដែលកើតឆ្នាំថោះរាសីថ្ងៃនេះល្អជាមធ្យមការរស់នៅលោកអ្នកកើតឆ្នាំថោះអំឡុងពេលនេះដំណើរជីវិតរបស់លោកអ្នកលូតលាស់សន្សឹមទៅមុខក្រាន់ជាទីគាប់ចិត្តហើយបើចង់ធ្វើអ្វីមួយគឺតែងទទួលលទ្ធផលដូចពាក្យចាស់ថាដាក់ចុះដោះតាមដៃដូច្នេះដែរកិច្ចការងារក្នុងអំឡុងថ្ងៃនេះការប្រកបការងាររបស់លោកអ្នកតែងជួបនៅបញ្ហារាំងស្ទះហើយក្រុមមនុស្សបៀតបៀនជាយានោះឃើញថាក៏មានផងដែរការធ្វើចំនួនអ្នកប្រកបរបររកស៊ីជួញដូរវិញមិនត្រូវយកភាពច្រណែនឈ្នានីសដាក់ចំពោះមុខឬបង្ករឿងថ្នាំងថ្នាក់ចំពោះអ្នកដទៃប្រយ័ត្នកើតឧបទ្រពចង្រៃការលក់ដូរកាន់តែមិនដាច់ថែមទៀតបញ្ហាស្នេហារីឯសេចក្តីស្នេហាកំឡោះក្រមុំមានការប្រឆាំងនិងប្រទែងប្រទើសគ្នាច្រើនឆ្នាំរោងសម្រាប់ដួងរាសីថ្ងៃនេះឆ្នាំរោងគឺស្រុតចុះការរស់នៅនៅអំឡុងពេលនេះលោកអ្នកដែលមានការងារលំនឹងហើយមិនផ្ដោតផលល្អក្នុងការផ្លាស់ប្ដូរការងារសោះឡើយពីព្រោះប្រយ័ត្នជួបរឿងដូចពាក្យចាស់ថាទុនសាយក៏រួចត្រីរ៉ស់ក៏រួចកិច្ចការងារនៅក្នុងថ្ងៃនេះបើទោះបីធ្វើអ្វីតែងកើតនៅបញ្ហារាំងស្ទះហេតុនេះត្រូវអត់ធ្មត់ទើបរឿងរ៉ាវទាំងនេះមិនអាចចូលជាជីកើតការធ្វើចំនួនចំពោះអ្នកប្រកបរបររកស៊ីជួញដូរវិញលោកអ្នកជួបរឿងខ្វាយខ្វល់ព្រោះតែការធ្វើចំនួនទីចិត្តឆ្ងាយមិនសមដូចប្រកបទេព្រោះតែអង្គុយស្ងាត់ច្រើនជាងបញ្ហាស្នេហារីឯបញ្ហាសេចក្តីស្នេហាប្រុសស្រីមានការប្រែប្រួលឬផ្លាស់ប្ដូរព្រោះជួនផ្អែមល្ហែមជួនពាក់មុខខ្លាដាក់គ្នាឆ្នាំម្សាញ់សម្រាប់លោកអ្នកដែលកើតឆ្នាំម្សាញ់រាសីថ្ងៃនេះឡើងខ្ពស់ត្រដែតការរស់នៅនៅថ្ងៃនេះអ្វីៗមានភាពល្អប្រសើរហើយបើលោកអ្នកចង់ធ្វើអ្វីមួយគឺមានការលូតលាស់ទៅមុខសន្សឹមក្រាន់ក៏ប្រសើរផងដែរកិច្ចការងារបើលោកអ្នកចង់ជជែកកិច្ចការអ្វីក៏ដោយងាយឆាប់ចប់និងទទួលបានផលលឿនទៀតផងក្រៅពីនេះលោកអ្នកអាចទទួលការជួយជ្រោមជ្រែងអ្វីមួយឲ្យសប្បាយចិត្តថែមទៀតការធ្វើចំនួន
สำหรับลูกเนี่ยประกอบประบาโรคซีจุนโดเวนบาจังบาตุนโตทมหรือจังโรคซีโจฮอนจมุยเนี่ยดัดเต้ตราเจตรูปินัดอบานกรุบจรงโจยบาปมนุเตอาจูพอลักระนามุยเนื้อทั้งไงคางมุกเจี๊ยเจี๊ยปมขานปัญหาสนาหาสมปองอภิษสนาหากำลังกระมมมันเซอร์มินการหลุดลอดตะมุกเตหายปิเซงเงยการจมลูกปีวิทโดยสร้างมาเนี่ยมาเนี่ยจังจันชนะคณีเรียงเรียงขลุนชนะมมีสำหรับลูกเนี่ยได้การชนะมมีเรศัยทั้งไงนี้สลดจ่อการรุ่นหนึ่งในขนมทั้งไงนี้สำหรับบรอกการชนะมมีก็ใบประหยัดประหยายปัญหาสกปรกมันติดตัวใบจะยังนะสำหรับสตรายเวงลูกเนี่ยอาจสำหรับบ้านแต่งขนมเรื่องการเงียปัญหาประกาศในเรื่องต่อขลุ่นประธานตายตัวตัวพอหล่อตลอดหมกเวงกรอนสรุปขลุ่นพองใกล้การเงียในขนมทั้งไงนี้ได้ลูกเนี่ยตัวใบตระเจกรุกรองขลุ่นไอไอปันหล่อปีประธานเงียจูบเรื่องร้ายเยจีเจียงซับมวยดองการเพื่อจำนวนสำหรับลูกเนี่ยประกอบประบาโรคซีจุนโดมีนกาประเจงคณิจรันนังเจปิเซมีนกาประเตียงประเติร์จมวยเนี่ยมีนมกระบอกโดยคณิพองได้กูมีนกาบางเจ็ดเอาจุลีบันเต็กเติบขมีนเรืองร้ายจำรองจำรักการมีนลังปัญหาสนาหาเรียไอสนาหาประสัยมีนการรกรรมเจ็ดปลุกตายมาแดมเนี่ยจังจันชนะคณิได้มันใส่แจอัดอ้านอัดคณิลายชนะมอมแม่สำหรับลูกเนี่ยได้การชนะมอมแม่เรียใส่ทั้งไงนี้ลังคู่ตรดายการรุ่นหนึ่งนักขนมทั้งไงนี้พอละอ๋อขนมกาจะแจกจอจ้าหรือต่อทนายขนมเรื่องเอาไว้มวยกลายเป็นนี้ก็พอพอละอ๋อขนมกาตำแหน่งตำนงการนี้นั่งกากรุบกรองประกาศเอาไว้มวยพ้องก็อาจจับดามเป็นนี้เป็นบ้านพองได้กักการนี้การประกอบการนี้เอาไว้ตายพอพอละอ๋อหนึ่งหดแผลการหมกเว้นกรอนจะตีเป็นจัดเตี๋ยพองการทั่วจำนวนเนี่ยประกอบประบาโรคซีจุนโดบาจังบอตต้นโตทมมันตัวข้อเอาไว้เตะปีโปรพอลล้อนังฮัดหมกเวงกรอนจิตติเกาะกระดังปัญหาสนาหาเรียไอปัญหาสิกเดสนาหากำลักกระมมมีนกาจืนเลื่อนตะมุกนังสรสายประปีชนะเวิร์กสำหรับโลกเนตระการชนะเวิร์กดูดิไซทั้งไงนี่ล้อเจียมจุ่มการรุ่นหนึ่งขนมอมลองเป็นนี่ลูกเนี่ยการชนะบกพอล้อนั่งมันล้อในลีลำคณีนั่นเลยหายปีเซพอลมันล้อหากมีจราจีงว่าไอ้ดำนาจีวัดจูบในปัญหาประเตียงประเตอร์นั่งมีอปสะในเรียงพลอยจรานั่นเลยกว่าใบอัตมดบันตัดใกล้กลางเงียนักขนมไงนี่ดำนาจีวัดระบาดลูกเนี่ยตัวตัวร้องในสัมปิดจรานบันตัดหายใกล้กลางเงียมูจมลุนสร้างมันเจนจิตพองลูกเนี่ยตัวแต่ขัดคำคลังเติบสำหรับจุกใจกลางเงียมูจมลุนตะรุดการเพิ่มจำนวนสำหรับโลกในอาชีพกรทั้งในนิตุมีนการจูนตีจัดช่างไงตายอาจประมบพกพอและจบแต่เป็นยางตระเจจจัดปัญหาสนาหาเรียกปัญหาสนาหากำลังกระมมหรือปุ่มไม้ใหม่ๆก็ได้บัดจ้องเจริญกูสระกอปมซื่อละอเตโปรจารันจูบกูกันจารันเจียงกูเปรงชนะมรกาสำหรับโลกในดักการชนะมรกาดวงฤทธิ์ใสทั้งในนี้ลังกูตระได้การรุ่นหนึ่งนักขนมเป็นนี้ลูกเนี่ยอาจเล็กจังนับปัญหาสกปรกได้พิจารณ์ประดามจังปีปัญหาปริธานจุ่มเป็นขลุ่นหากนี้กอบใบมีนกาปรองประหยัดบันเต็งเติบมีปัญหาจาดลางใกล้กลางเงียนักขนมทั้งไงนี้ได้สาดุกฤษีหลังกู้มันละหายทั่วอารากาบังเป็นกลางเงียตัวตาจราจรก็ได้ก็ตายมีเพียบระลุนล้อกู้จิตติเป็นจัดการเพื่อจำนวนจำปูเนี่ยประกอบประบารอกซิจุนโดมีนกาเต็งโจลุจังกรอนรูระเบิดบันเต็งวิ้งพอลกำไรจิตสาวกรอนจิตติเกาะกระดังปัญหาสนาหาไอ้กูกรองได้ประปนหรือกูสนายประสัยมีเพียบสระสายเปรียบโดยไตรขนมตักชนะจ่อนักขนมทั้งไงนี้ดวงฤทธิ์ใสสระจ่อการรุ่นนั้นลูกเนี่ยการชนะจ่อขนมทั้งไงนี้เอาประหยัดปัญหาอารมณ์การจีเรื่องราวต่อเต้งจมูกเนี่ยดอกเต้ยดาวประกาศนามุ่ยกักการเงียการประกอบการเงียมีแต่งเรื่องราวล้อนั่งอักระนั่งลีลำคณีได้ตัวไอ้ลูกเนี่ยมีแต่งเรื่องราวสบายจัดนั่งเรื่องราวตกลงบ้าตายกัดล้างตนตำคณีการทั่วจำนวนนักขนมไงนี้เนี่ยทั่วจำนวนบัดจังบรรดาต้นโรคซีเอาไว้มุ้ยต้องแต่มีการปรองประหยัดปีโปรธาพอลมันล้อนุ่มมีจานหายปีเสียไอ้นั่งจูบปัญหาลงบ้าเนี่ยเกลี้ยคางหมกแผ่นติดปัญหาสนาหาสมปองอภิษสนาหากำลังกระมมโจประหยัดกระมนุติใบจะดาวน้องการจุ่มลูกวิบีดชนะจงกราวชนะกอลสำหรับลูกเนี่ยดักชนะกอลดวงฤทธิ์ใสทั้งไงนี่หล่อเจียมจุ่มการรุ่นหนึ่งลูกเนี่ยการชนะกอลนครนองคายกากระดานนี้ลำหน้าจีวัตรบาลลูกเนี่ยมีนเพียบรุ่นลุ่นหล่อจราจรในขนองนี่มันทาจีกัดกลางนี้หรือปัญหาประกะมีนการิจมรานเช่นตะมุกจินิก
กิดการเงียการประกอบการเงียระบาดลุกเนี่ยก็ประสาคูซ้ำให้ปาตุใบทั่วไว้ก็ตายมีการจำรานลุดล็อกกรอนเกาะกระด้างเลยจัดการทั่วจำนวนสำหรับลุกเนี่ยประกอบระบาดโรคซีจุนโดบัดจังสารบองจุนช่างก็ตายประดับพลอลอ้อมกบินผ่องได้รีไอปัญหาสนาหาสนาหากำลังกระมมมีการจืดลื่นตะมุกนังมีเพียบสระสายประปีจากนี้คือจะชนะแตงดับปีได้ในขยมบานจำเรียบจูนประจำทั้งไงสักตีดับประมุขแขกกระดาษชนะปีป้อนมาภายมวยส่งมันจับแต่ปันแหน่อากุนจำปูกาโยจะตกดะตามด้านระบบหลุกเนี่ยจุบขณีเปกราวส่งอากุนส่งจำเรียบเลีย